오늘 오랜만에 드러난 파란 하늘이 참 반가웠는데요. 차가운 대륙고기압이 따뜻한 성질로 바뀌면서 공기도 한결 부드러워졌습니다. 주말에도 맑은 날씨가 이어지겠습니다. 내일은 낮 기온이 15도까지 오르면서 마치 초봄 같겠습니다. 고기압의 영향으로 맑은 날씨가 이어지지만 내일은 바람이 불기 시작하겠습니다. 우리나라 북쪽을 지나는 저기압에 의해서 기압 차이가 벌어지면서 내일 오후부터 바람이 강하게 불겠는데요. 주변 점검 잘해주시기 바랍니다. 내일 밤사이에는 약하게 빗방울이 떨어지는 곳이 있겠고요. 산지에도 약하게 눈이 날리기도 하겠습니다. 내일은 제주 전 지역에서 맑다가 오후부터 구름이 많이 끼겠습니다. 제주도의 미세먼지 농도는 좋음 수준으로 공기질도 양호하겠습니다. 내일 아침 최저기온 북부지역 4도, 서부지역 3도, 동부지역 2도로 시작하겠고요. 내일 낮 기온은 북부지역 15도까지 오르겠습니다. 서부지역과 남부지역은 13도가 예상됩니다. 오늘 낮보다 3도가량 높겠습니다. 바다의 물결은 내일 오후부터 점차 높아지겠는데요. 제주도 전해상에서 물결이 최고 3미터까지 높게 일겠습니다. 항해나 조업하는 선박들은 유의하시기 바랍니다. 3월의 첫날인 3일절에는 비가 올 가능성이 있겠고요. 당분간 온화한 예년 이맘때 날씨를 보이겠습니다. 날씨였습니다. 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 다음 영상에서 만나요.